그 슈퍼라스톤을 비유해서 우리가 두 가를 볼 때 그 바스 하짓 아찔이 있고 그 니스 하짓 아찔이 있었다. 이 아찔이라고 하는 것은 그러니까 디파트먼트가 되는 거고, 차스트라는 것은 포션 혹은 또 뭐 파트라고 할 수 있는데, 그 콜론을 갖다가 우리가 러시아 말로 할 때 톨스타야 키슈카 혹은 또 동글동글한 게 있다 해서 아바도치나야 키슈카라고 하고, 이 콜론을 구성은 이제 부스아지다젤, 니스아지다젤이 있는데, 옆으로 간 걸 갖다가 이제 그 트랜스버스 혹은 또 하라젠트를 한다. 부스아지다젤, 니스아지다젤을 이루는 것이 이제 버티컬 콜론이라고 해가지고, 러시아 말로 해가지고 이제 부스아지다젤, 니스아지는 합해서 베르티 칼라야 키슈카라고 하고, 트랜스버스 콜론을 찾는 것은 이제 에이오타를 중심으로 해가지고 우리가 그 리버를 변전을 따라 올라가다 보면은 거기에 있는 그 주르독하고 그 다음에 더 배급 쪽으로 내려갈 때 이제 트랜스버스 콜론이 나타나는데, 그 하라젠텔 수평이라고도 하지만 트랜스버스라고 해가지고 가로 이렇게 치르는 것을 갖다가 말하는 것으로서, 하라젠텔은 러시아 말로 그 버티칼을 갖다가 베르티칼라야 하는 것처럼 가리잔탈라야 콜론이라고 하고, 트랜스버스는 이제 이것이 뭐 빠삐용이 강을 가르친다 해가지고 빠삐레치나야 그 키슈카라고도 할 수 있다. 그래서 이제 트랜스버스 콜론을 이제 빠삐레치나야 아바도치나야 키슈카라고 하는 것이다. 우리가 콜론 캐슬을 볼 때 이제 그 콜론의 전형적인 그 하우스타라든가 혹은 그 단면으로 했을 때 이제 그 슈도 키드니에서 그 월의 벽의 두께가 4mm 이상이냐 혹은 다이버티클로쯤 프로브로처럼 튀어 오른 것이냐 이런 것을 측정하는 것으로서, 그 오른쪽과 그 왼쪽 그리고 트랜스버스가 있는 그 플렉서스 사이를 보게 되는데, 그 오른쪽에는 그 일리오시컬 밸브라는 것이 있다. 그러니까 제주도 일리움에서 시쿰으로 들어오는 그 부분은 볼 것 같으면은 여기서 기준점이 되는 것이 왼쪽으로 내던 에오타와 오른쪽으로 내가던 인피러베나 카바의 줄기가 일리학 부분에서는 그 왼쪽 오른쪽이 아니고 상하 관계로 바뀐다. 즉 에오타가 그 인피러베나 카바를 가지를 갈라서 위에 올라타 가지고 더 양쪽으로 가기 때문에 오른쪽에서는 더 오른쪽으로 인피러베나카 오른쪽하고 왼쪽에서는 더 왼쪽으로 그 에오타가 갈라지게 된다는 것을 착안해 가지고, 빨딱빨딱 튀는 그 동그라미가 두 개 나타나면은 이 그 레프트 라이트의 관계가 아니라 상하 관계로다가 이 그 왼쪽에 그 오른쪽이기 때문에 더 오른쪽으로 가는 것이 그 에이오타 빨딱빨딱 뛰는 것이고, 또 칼라레도 봐도 볼 수 있는 것이고, 그러니까 더 오른쪽에 있는 것이 에이오타고 더 왼쪽에 있는 것이 그 인피러베나 카바의 상하 관계로 보면 되고, 그 옆에 이제 더 오른쪽으로 한 것이 소아스 머슬이고 가장 오른쪽에 있는 것이 시쿰이 되는 것이다. 시쿰으로 들어가는 일리오시컵의 엔티어리어, 포스티어리어 그 월을 측정해 가지고 여기서부터 이제 이 콜론의 하우스트라든가 이제 슈도 키를 보는 것이고, 그 왼쪽 같은 경우는 이제 시그모이드 콜론을 보게 되는데, 이 시그모이드 콜론도 가장 그 왼쪽에 있는 게 시그모이드 콜론이고, 이것이 오른쪽으로 오면서 그 기준점이 되는 것이 이 에이오타에 빨딱거리는 거하고 더 그 왼쪽으로 갔고, 그다음에 약간 오른쪽에 있는 것이 그 인피러베나 카바이기 때문에 이 시그모이드 콜론이 그 왼쪽에 이러한 형태로 내려온다고 하면은, 더 왼쪽이 시그모이드 콜론이라고 했으니까 내려온다고 하면은 가장 먼저 나타나는 것이 그 위에 부분에 이제 에이오타가 있고 그 아랫 부분이 이제 인피러베나 카바가 있는데, 더 왼쪽에 있는 것이 에이오타고 더 오른쪽에 있는 것이 그 인피러베나 카바라는 거 알고, 이것이 이제 라이트 플렉서스에서 올 때는 더 오른쪽에 있는 것이 이제 료코에에 있는 다이어프램이면서 거기에 그 빼신이 있고 빼신 밑에 포치카가 있는데, 여기서 그
그 아래쪽으로다가 내려가는 그 트랜스버스 그러니까 어센딩 콜론의 그 디스털 포션 그리고 이제 하라젠탈로 가는 것을 측정할 수 있고 아까도 얘기했지만 이 하라젠탈 콜론 같은 경우 트랜스버스 콜론 같은 경우는 에오타를 기준으로 해가지고 그 위에 있는 뭐 슈페로 메센테릭 아터리를 위에 있는 그 스프레닉 그 베인과 그리고 스플린 그 스토마크 그다음에 배꼽으로 내려와서 이쪽으로 흐르는 그 트랜스버스를 찾아가지고 그 벽의 두께를 보면 되고 레프트 플럭스에서는 더 왼쪽에 있는 것이 이 레프트기 때문에 더 왼쪽에 있는 것이 그 리오코이고 그 거기에 있는 그 다이어프램이 보이면서 그 밑에 있는 것이 시로전카 밑에 있는 것이 키드니가 된다. 이렇게 해가지고 그 벽의 두께라든가 프로브를 가까이 오는 어떤 모습이 있는 다이버티클러 이런 것을 구분해 볼 수가 있는 것이다.